မင်္ဂလာနေပါရှင်ဒီနေ့မှာတော့စာရေးဆရာမဆရာမလာမင်းမမရေးသားတဲ့ရေတရားဆိုတဲ့ဝိထုတော်ဖတ်ပြပေးခြင်းပါရှင်နားဆင်ကြပါရှင်အဲ့ဒီပထမဆုံးနေရာပေါ့ကိုရှုခဏဝင်မဲ့ရွယ်ချက်နဲ့ကားကိုလှဲတဲ့လမ်းမပေါ်နဲ့ဖြီးလမ်းမပဲချိုးခွေပြီးခက်ဖြေဖြေပဲမောင်းလာအမတ်တမန်နဲ့ဘေးကိုရောက်သွားတဲ့တို့ရဲ့မျက်လုံးတွေဟာရှမ်းတောင်တန်းဆိုတဲ့ဆိုင်မုံအောင်ဝင်ပေါက်စပွဲမှာရှိတဲ့မင်းကိုတွေ့လာမိတာပါပဲမင်းကတော့တို့တွေ့ပုံမပေါ်ဘူးအေးမြငိန်ချံငိန်သက်တတ်တဲ့မင်းရဲ့စရိုက်ပုံစံလေးတိုင်းအဲ့ဒီနေ့ကလည်းလမ်းမှာခန့်ငယ်ငယ်ငေးမောရင်းစစ်ကရတောင်းနေခဲ့တယ်။မူရင်းရည်ရွယ်ချက်တိုင်းကိုရှိုနဗီယာမြေလန်းသွယ်လေးတဲ့တို့ကောက်ကွေ့ထိုးချပြီးနေရာယူရလိုက်တယ်။ကိုရှိုဆိုင်တဲ့အရှင်ဝင်သေးပဲရှမ်းတောင်တန်းမိရှိဆောင်တို့ပြန်လျှောက်လာခဲ့ရင်စိုးရိမ်နဲ့စိတ်ကြောက်စိတ်တွေနဲ့တို့ရင်ထဲလှုပ်ရှားနေရလေ။တို့ဦးကြောင်ကြောင်ကိစ္စတကူအရေးဆုံးလုပ်ရအောင်မဟုတ်လား။နေကွေးလေးလံတော့နဲ့ခြေလံတွေဟာဆန္ဒပြင်းပြခြင်းတဝက်ဆန့်ကျင်ယွန့်ထိတ်စိတ်တဝက်နဲ့မှားယွင်းခြင်းခြင်းပါပဲ။ဆိုင်နဲ့နေလေတို့ခြေလံဟာရွေယုံကလေးဖြစ်လေ။ဘာလို့ဘလို့စပြောအောင်လဲတို့ကောင်းတဲ့စာစီနေမိတယ်။ရှမ်းတောင်နဲ့ဆိုတော့ရကောင်းတဲ့စာလေရကောင်းဆိုတော့ရရလာဝဗုဒ္ဓဘုနဲ့ဆိုင်ရှိရောက်တယ်ဆိုရင်ပဲဝင်ပေါက်ကရှေ့ဆုံးစွဲမှာရှိနေမင်းတို့ဖြတ်ခနဲ့လှမ်းကြည့်လိုက်တာလက်ခံရတော့တယ်။အကြကြီးကြည့်ရမှာအာနာတလို့လို့တစ်ဖက်သားမင်းကလေးစာနာတလို့လို့မျက်နှာထားနဲ့အကြည့်ကိုချက်ချင်းပဲရုပ်သိမ်းသွားပေမဲ့တို့ကတော့မင်းကိုဆက်ဆိုင်ချင်နေရင်ခြေကိုစုံရက်နေမိတယ်။တက္ကနဆက်နေနေတဲ့တို့ရဲ့ထူချားတဲ့ဟန်ပန်ကိုမင်းမကြည့်ဘဲနဲ့တတိပြူလိုက်မိတလို့လို့ပြက်ခဏတစ်ခါထက်ကြည့်လိုက်တဲ့အခါမှာတော့တို့မဝင့်မရနဲ့မပွင့်တပွင့်ပြုံးပြလာမိတယ်။အဲ့ဒီအချိန်မှာပဲရှင်တွေခုံလာလိုက်တယ်ဆိုတာတို့နှလုံးသားတုန်လှုပ်ခုံရင်ရလုံးလို့ပြုတ်ကြတော့မလို့ပါပဲတို့ပြုံးပြလိုက်တာမင်းဟောလားတခြားတယောက်ကိုလားပထမပိုင်းမှာမင်းမသိမချာစွေစွာဖြစ်နေပြီးမှတို့ရဲ့အပြုံးလက်ဆောင်အာနာတလူလုံးနဲ့နှက်ခမ်းတွန်နေဆိုရင်လေဦးကြောင်ကြောင်ပြန်ပြုံးပြလိုက်တယ်နော်အဲ့ဒီတော့မှတို့ခြေလံတွေဟာရှေ့ကိုမြဲတည်းမဝင့်တဝင့်ဆက်တူလိုက်မင်းရဲ့ရှေ့တက်တဲ့အနီးကပ်ကိုရောက်တဲ့အခါမှာတော့တို့ခဏထိုင်ပါစေခတ်တူတူခွင့်ပန်းလာမိတယ်ဆိုင်ကန်းမှာဇပွဲတလုံးတလေအလွတ်ရှင်နေတော့မင်းလည်းသိနေပုံနဲ့တို့အပြုမှုအတွက်ဆန့်ဆန့်ဖြစ်သွားပါမယ်။ရှိုက်သွင်းထားတဲ့ဆစ်လက်အငွေတို့ကမန်းကနတစ်ဖက်လက်မဟုတ်ထုံရင်ဟုတ်ကဲ့ရပါတယ်။ဖြေလိုက်တဲ့မင်းတန်တို့တို့အေးကလေးတို့ကောင်းငုပ်ပြီးစကားဆဝခန့်နေပုံနဲ့လက်ထရလက်ကန်မှာဖြူဖြူလို့ချိန်မှနေပြီးတော့မင်းမှားထားတဲ့မိရှိပွဲကိုဇပွဲထုတ်ကောင်းလေးတောင်ကလာပို့ပါလေရော။အမမစားမလဲ။ဇပွဲထုတ်လေအမေကိုတို့ကောင်းခါပြလိုက်တဲ့အခါမင်းသက်ကိုအံ့ဩသွားတယ်။ပါမလည်းစားမှမဟုတ်ပဲကောင်းလေးတယောက်ရှိရဲ့ဇပွဲခွင့်တောင်းဝင်ထိုင်နေတာဟာတွေ့ရခက်ချင်စရာပဲကိုဇပွဲထိုးလေးကတော့တို့နေအောင်ဆိုင်မှာချိန်ထားတဲ့စုံတွဲလို့ထင်သွားသလားမသိဘူးကောင်းညိတ်ပြီးပြန်ထွက်သွားတော့လေကို့ဘာသာအေးစစ်စစ်ထိုင်နေကမှဘယ်ကကောင်းမလေးကရောက်လာမှမသိဘူးစားခံနေတောက်ခံနေမှကို့တယောက်ထံငုတ်စားနေရမှတမျိုးခက်ခဲနေသလိုမင်းစိတ်အိုက်သွားတဲ့ပုံနဲ့တို့ကွက်ချီကွက်ချီလုံနေတယ်ပကံထဲရမဟုတ်စားဖို့ပြောနေပကံကိုလည်းထိဖို့ခက်ရှိရတူထဲတာခွက်တရာတူနှိုက်ယူဝတော်ခတ်နေတဲ့မင်းရဲ့မျက်နှာဟာရည်ကျင်စရာတနာစရာကောင်းနေကြတာတိုးမှန်မိနေတယ်။အခုထက်ထီကိုမျက်လုံးနဲ့အောင်ထပ်ဘူး။စားပါတို့အာမနာပါနဲ့တို့ပြောလိုက်တူနဲ့ချောင်းဆွဲယူပြီးလက်တော့ပွားနဲ့တုပ်ပြီးမှမင်းရဲ့ပကန်းနှကန်းပေါ်တင်ပေးလိုက်တယ်။မင်းရဲ့မျက်နှာအေးချမ်းချမ်းလေးဟာအရင်စဉ်စားရခတ်နေသလိုတက်မျိုးလေးတူကိုရောင်ကန်းကန်းနဲ့ဆွဲကန်လာရင်တို့မေကွန်ထုတ်သလိုတစ်ချက်ကြည့်သေးတယ်။တို့နိုင်မီနှင်းစီလိုခေါ်ရတယ်တခုလားအခုညတောင်းချင်ပါရဲ့ခမတို့လုံနေရနည်းနည်းကြောင်တောင်းဖြစ်ရင်ဖြစ်နေမယ်တမျိုးမထင်ပါနဲ့နော်အခုညတခုလားတောင်းမရစေဟုတ်တောင်းလေတမျိုးမထင်ပါနဲ့နော်ဟုတ်မထင်ပါဘူးတို့မှာကန့်ဆုံးနေရတခုရှိနေလို့တို့ဘေးရင်မေးတော့ဘေးရင်စရာရေရရာတခုခြေခိုင်းနေခမတို့ပြောတာမကြားလို့လားကြားပါတယ်အံ့ဩသွားလို့ပါမင်းမြန်ခုံးလေးရှုံပြီးစိတ်လန်းဝင်စားအံ့လဲအံ့ဩသလိုတို့တက်တက်ဆိုင်ကျင်နေတယ်အကြာကြီးအကြည့်ချင်းစုံမိကြတယ်အဲ့လိုမစုံမိခင်ကတည်းကမင်းမြန်လုံးလေးတွေဘလောက်လှပါဆွဲဆောင်မှုရှိတယ်ဆိုတာတို့ဟာတတိပြုမိပြီးသားပါအဲ့ဒါကြောင့်ခုလိုမင်းရှေ့ကိုတို့မသိပဲရောက်လာတာပါကျွန်တော်တိတ်နားမလဲဘူးကျွန်တော်ဘာလုပ်ပေးရမှာလဲတို့အခက်ခဲတစ်ခုရှိရလေအဲ့ဒါဘေးရင်နဲ့သွားမိတယ်ဘေးရင်ကရေရာခြေပါဆိုပြီးရေရာတစ်ခုပေးလိုက်တယ်အဲ့ဒီအထိနားလဲပြီလားဟုတ်ညခုံးခတ်တွန်တွန်လေးနဲ့မင်းကောင်းကြီးလိုက်ပြီးတို့ရည်ကျင်တလို့လုံးနှက်ခမ်းလေးတွန်လာတယ်။ဟုတ်တယ်နော်။ရည်ကျင်စရာကြီး။ဒါပေမဲ့တို့မှလည်းတို့ရည်ရွယ်ချက်နဲ့မို့မင်းကိုခတ်တွတ်တွတ်ပဲဆက်ပြောချလိုက်တယ်။
เรียนเสียเปล่าเลยพุทธบุญนั่นเนี่ยสาระเนี่ยมีต้องลงเนี่ยโมสันที่เขาชาวะเลยไอ้ที่สายเนี่ยวงเวียนเจมทำเอาสองจุดเดียวไอ้ที่โมเวจุยไรบ้าเลยไอ้รอคุ้มมิสานี่เลยไอ้ที่มีเชื่อตัวจุยไปอาศัยขึ้นผิวว่าจุยขึ้นผิวว่าอ๋อมาหูด้วยมิสเซ่เชื่อตัวเราเขาขาดเราดูจีวีวันในตอนนี้ที่แกรู้เลยมิเนี่ยมีแต่เด็กแค่เมเนี่ยไม่เคยเดียวกันแล้วก็เนี่ยโมเวจุยตัวมามีไม่เอาไปใช้ใช่ไหมเลย ถ้าไม่ลักก็ลักขโมยไปไม่รู้กูอาเป็นตัวสุดตัวเอเยสุลามีเลยตัวกูนี่ต้องหนาวะตัวที่ก็มาอยู่เนี่ยเดี๋ยวมาวันนี้หนาวะไปเรียนเปล่าเนี่ยเดี๋ยวนี้ฉันต้องนั่งไปยุติอัตติยาลามีเลยตัวทำเอาสองที่อยู่ลับเช้าวะที่เนี่ยมาด้วยตัวไปดูเช่นนี้ตัวคนต้องมีมาเว้ตัวเอเยเดียวตัวเอาเงินเช่นนี้ตัวยงยงจีจีลิลินันเนี่ยเราเนี่ยมีหนาวะไม่เงี้ยไรเนี่ยพามาเราไม่จานอายุได้ไหม เจสุพิวีเอริเยเดียวลูกคนเบี้ยวเนาะแต่ลงเจเนสาจูจัดทารุเอเซเนียตาต้องมันนี่แหละตัวเมียเสียไอไอปงเจเนตัดตัวใจใส่จีนี่เลยดูเมียเนาะเสียเสียเสียจีนเนี่ยคงถูถูแม่แม่เลยเนี่ยลงนั่งชงเลยน่าเรียนเส้นเส้นเลยเจสวันนักขันถูถูเลยเอาเมียมาเว้เอริอับยันไปร้องอาตุระบ้าบ่มาเก้ามาเจอเสียบบ่มวยเดี๋ยวเสียเดี๋ยวเสียจังเส้นน้ำมีสิ่งอะไรตัวอย่างเตรียมเสียเตสานเดีย เท่านี้แหละผิวเส้นเยอะเลยกูเลยตัวอย่างไหมดูยินดีเข้มงวดดูแลผิวเส้นในเจ้าเกลี้ยอาเปียกแกนี่มีนาฬิกาหรือตาตาตาพ่อพ่อชิมว่าเช็ดจีจ้าสิเมื่อดูตะเกียบไปดูดาวพ่อเสกเขาเสียดนาทาเลยวะเอริอัดรอยช้ำแม่กูดูอารมณ์ที่นี่เอามาอัดโจ้ไปวะเซ่แม่มันยังวะเซ่เนี่ยหรือแต่ตะโกนเลยสุดท้องแกมีดีเลยดีเยี่ยเดียวเขมียาอายังยงยงจีจีเนี่ยเอาเมียเสียเจเนี่ยบอกเขาละเขาเด้อแต่ไม่รู้หรอแต่ไม่รู้จีเว้ ถ้าวิแม่จะนอนรักขันอะไรบ้างไหมเขามีอาเมียนอนจีวีดีเดียวเป็นหลังเยี่ยจีนี่แหละส่วนเขาไม่มีตัวชีโร่บ้างเจสุยันเต็มมาเลยเช่นจะนอนอะไรปัสสาวะกงนอนหรือเจสุจะเปลี่ยนเต็มมาเลยดูเนี่ยดูเปลี่ยนเพื่อใครจ้าเลยไม่ยังมีนาฬิกาติดเชือกเกาหนาเลยดูอาตัวเกาในตัวเสกเกาเชียตัวยูยูตาตาติดเชือกได้แต่มีวิแต่มีลมเทมาแน่นอนดูเยี่ยดยามาปีเดียวเขามีอาบาดเจ็บได้หรือเปล่า ใช่ไหมถ้ามาส่งตัวอย่างตัวเอริโมไว้จะเป็นเอริลูเนที่จะส่งสัตว์ตัวทัวร์ไปไหมเลยเอร่าไปดีเลยดูเนที่จะส่งตัวทัวร์ไปไหมเนาะเป็นลำบากกว่าไม่แม่อยู่ท่าวะทัวร์ไปไหมทัวร์ไปถ้าแม่ที่ลำบากเราเขามีอะไรอยู่ท่าวะเขาอยากไปเลยเปล่าอย่างนั้นจะว่าไปไหมจะกระดิ่งไปอยากไปเลยจะว่าอยากทัวร์ลำเขาบุเขามีอะไรอยากจะกู้เงินทุกเว้ยจะกู้ลำเนี่ยจะน้องพี่เอาเงินชิมละเขาพี่เอาวะ ขมยาเอเยกิสาเตกุเอเยดจีเพียงแล้วเช่นในมาบอลเลยเอราจาวเลยเปเปกาเวอากูเซียมีอลินเจเลียยาสูบิโอขมยาเอเรียเชเป็นตัวลงในมีรับใช่ไหมจะนอนปีนายาดูลิซาวาเลยทำแม่เอเรียเชลายอยู่ในขมยาคักเคยลงว่าปีสีตอมาละเอโลเซตงนงชาญมีรอมาลูไลเนลเลยขมยายงกิสาพากิสาเลยเปล่ากันโซเนียเลยจะนอนเสือสุวาวทำแม่ที่เอาเด็ดพิเศษมุจูซามุตุกุกุเตติชาชาเซนซาบิโรเล่าผู้เลยมันไม่เลียวานะ เยี่ยเดียวและทุกภาคการเราทุกภาคการในชาติเราคนนี้กูหันในจูซาวะเอราจะนอนคุมาตียาเลยไม่สวยเดียวนี้เนี่ยเสียดนาเนี่ยจำอยู่แล้ววะเฮ้ยดูตัวเปล่าเปล่าเลยแต่ชาเนี่ยอยู่แล้วจะไหนเราจูซาวมาวะยังเจสุดจะมาอย่าวะเลยแค่เอเบียวมีไม่มีเสียงเอาซาเนี่ยซาเนี่ยแหละไม่ยังมีนาเงาเนี่ยเราจูเตชางเฮจิกุนยาบ่เอาเวจีอันนี้จีอันนี้จีมาไม่ยังยิ่งจะอิมยาบุเลียบ่วิติดาบ่เลยเนี่ย ถ้ามาส่งเจนเจไม่มีนาอันนี้ก็ทำไม่ใช่จีกุญยาเลยไอ้เนี่ยทุกตัดแต่ไม่มีคู่แล้วไม่มีคู่ด้วยคู่ยังคงไม่ไหวไอ้เนี่ยอะไรเมื่อสาวไปมาทัวร์กลางทางมังวิเชียนไปอ๋อเนี่ยเอาตัวแล้วสินาที่แสนคู่มาที่ทุกข์ใจได้ยุ่งเทย์อ่ะเด็กก็เอเดียเชียนสูบยี่เกเรไม่งานทัวร์ไปติงท่าไรปะส่วนเนี่ยทัวร์ไปแล้วมาเลี้ยวจุดท่าไรเด้แล้วใครจะกันนี่มา เราด้วยแล้วตัวก็ไม่มีตัวเขาว่าน้อยลงตัวพี่เขาเลยไม่ยอมเปลี่ยนเลยมาตัวแต่ว่าจ่ายแค่ไม่เนี่ยติดมาผิวเจนูตัวด้วยแกไม่ไหวดูดิอาเจงอ่ะเราแต่เน้นคนในเน็ตเนี่ยนั่นแหละแค่เอริมนาการตัวเคยสั่งในทุกเดียวเทสวีดิโกมพี่เอาลากันเลยสองเดือนหลังเลยจ่ายมีอุปกรณ์บอกกันจะลากันเลยตัวตัวยันนี่เนี่ยจะเอาไปเดสเนต้าเอาแค่พี่เช่าลากันเลยไม่เอาตัวยังไม่รู้ตัวไม่มีอะไรมา ปัจจุบันเราไม่หัวเราะไม่มีเดียวและเธอไปพยายามไหนเธอเชื่อมาชาวิวิปยูชาวโตทันไรเดชัยมาไม่หัวมีนาวะเวไม่หาสเนตเจ้ามาไม่เชื่อลุงนี่เลย
เป็นเช่นนี้สาลุในแม่มติเวแม่ตัวอุดงเจ้าชาวบีได้เชิงลงมาเวชีควับพี่ตัวตัวมีอะไรบีอลูกันพลาเรสเซเดงวิสกุอัตเลตุยเทลัยดาวตัวมีอะไรเลยปัสสาวะสูมาวิกายนายงาเยซูเนี่ยชีพวานเนี่ยชีพวากรีเท่าตัวโลโลเป็นแบบทรายไม่โอจีวีตัวเย็นเวทเวทุยลาเลยไม่อะไรพี่อาเดียวกันใช่ในตัวเดียวเป็นเนาะ ใช่จีพิวพิวยอมสู้ตัวตัวเวทารามิงบงเลียเต็กูตันเชนาวาเวมิ้งสเนดาวมาอีตาเปเรสุระมิฮาเลสเนดาเดียบอโนมิ้งเขาจะชะมอและกายิสเซลโชคายด้วยนาวแพทเนียลและมีคอนเซปต์ยงจางไรด์ตัวมาติมตาเลจิลามิเดมิ้งยังตั้งใจเพียงดูแลเอาใจเลี้ยงกันนาวแพทเซียเลิกาเทมาทามีเนียท่ายังไรใจมิ้งจีตาเปเนียลตัวสองในจาบอ อ่ะคุณเปลี่ยนใจรำลุทอดตัวใจรำลุใช่ไหมปุ๊บดูจงจงเลยท่านนี้ไม่หัวหม้อจีนี่มีเลยไม่ชักนะแล้วจีนไรด่านในที่พี่นี่มาอาศัยเต็มเหนียวนอกเสียจุดเดียวจงท่านนี่เด้ไม่อำมาตย์จะมาไว้ดูแล้วจีพี่แกเนาะมันมีอะไรจอบพี่ตัวเราอยู่แล้วใช่ไหมเนี่ยไม่ดูแบบกูใส่ใส่ไม่ใหญ่จีมีเลยจีไรเดสโซยังไม่ดูอยากเดียวไม่แต่งตัวด้วยยาดูแล้วปุ๊บไม่อยากนอกเสียตัวเปลี่ยนจงใจไรเดสโซยังไป ดูมันมีเลยสุดเลยอาชีพอะไรตีเนี่ยดูมาจะทายอะไรมีเลยเอ็งดูเต็กขามาเกมเมอร์ดูอย่างนี้นะท่าจังเทมายดูท่ารามีเนาะมีงานลุ่มวิ่งเจนยาสวนเนี่ยยาสาวเนี่ยเป็นเนาะปัสสาวะมากันมีชีเราเยสุเลยเนี่ยดูอะไรตีเนี่ยยาสาวเนี่ยมีหัวดูชีไรด้ามีหาเต็กกูชีเสียก่อนเนี่ยตามแม่จูมูเลยรู้ไปดูเดียวไปเลยไม่แน่นับไปเราวิ่งกว่าเนี่ยมาดูอะไรไม่อยากเสนอตามวะเนาะ เมื่อคงเกลเป็นมีลายมีเดทุ่มยาหนาวเข้มแข็งเบี้ยงแน่สู้ๆใส่ใส่ไปจีนเองเมื่อเขาเนี่ยไรเด้เมื่อตั้งใจเนี่ยแบบดูจะชัดเลยจีไรตอนมาละโอเคจะนอนยิ้มแต่เป็นเนี่ยตัวสองในใจเลยอะคุบีบีเดียวเทล่าป้ากูยิ้มไปยามเลยดูเดียวเทว่ากูยิ้มจะคุณเราดูต้องเสียชีวิตทำไมตัวดูจะขาดเลยกูยิ้มต้องทำบุรุษอาณาตัวไปตัวอดีมาด้วยเจ้าแน่ตัวเดียวยากูยิ้มจำรู้ไปตัวแน่มาลายด้วยเนี่ยอันอ๋อเสีย ยาวเลยจะนอนบ้านเราไปยามเลยดูอัตตาเลยนั่นสั่นนั่นเนี่ยชีวิตเนาะไม่พอใจเลยดูชั้นสนุนในชีลามีเลยดูแต่แกเจ้าเนี่ยเนาะไอ้ยังยืนเจนมาเว้ยไม่ยืนจะมาเอามาเนี่ยสิพี่เลยไอ้ดอกบาเพลเลยดูพี่เอาด่านสัตว์ด่านทอมไปวานเนาะดูว่าสัตว์ด่านทอมไหมสู้ๆบ้างนั่นสั่นด่านบ่ยาวเลยไปเลยพามาชีวิตสะสมในเวลาคลิปยังไงดอกทอมเป็นหลักเดียวพี่เอาด่านทอมเนี่ยก็มีเจลิเทปไปหลังเกเร มิ่งละเกลี่ยตรงนี้มาเราแล้วก็ยูพิวจีกันมีเลยพาพี่เราเลยสุราเอ็นเนียดูละเกลี่ยตรงนี้ก็รู้ว่าเว้ยพยายามถามมินี่แหละใช่ไหมเราไม่ละเกลี่ยเราจะเกี่ยวไว้ตรงนี้เราเลยมีแน่นี่ก็แกเชิญท้ามีพยายามมีปู่สอนแค่อะไรไม่อดทนลิงอาเขาเราโคจีกันมีเลยไอ้ที่อันนั่นเจริญเรามาไม่แน่จีจึงส่งแกเลยไม่มีอะไรอันนู้นเนี่ยอันเจริญกันเราเนี่ยพยายามถามเสียดายมีเราจะมา ถ้าเลยเยดียาไปไหนมิ้งขัดโตโตและมิ้งเกเรเนาะชาติโลชนโลพามแม่เปียวเปียงเมียนายเนี่ยข้าจะจัดคุณเนี่ยโตเขาแม่ตาใหญ่เปียลายอะไรมันเน้นเสียเป็นเยดียาแย่งอยู่เนาะโตเนี่ยมีอมีมันแม่มีเมฆแท้ตรงนี้เราโตเจนุยเขาแท้ใหญ่ลายมีเนี่ยมีเมียนาเลยฮะเปียวเมียนาเนี่ยเชื่อมโพเสียชัดเสียตัวเอาเมียมุลาช่วงเนี่ยเมียมุ่งเข้าเบาเยดียาเราคุยกับเขามาไม่เชื่อเบาเป็นเรื่องแล้วมันไม่บู ไม่ยอมรู้อย่างแรงพอบุว่าจะนำมาปลาลงมาลงมีอย่างมีวะทุกเยี่ยดยาเช่าเชนีราคุ้ยสวยนักข่าวลงจงมีวิอดีตแบบไม่ชิวโลเทนอะไรมาเทมาวได้แบบชีแบบไม่ชิวสวยเจ้าเนี่ยเดียวแบบไปดูเลยรู้บอกมาไว้ตีบาร์เลยก็ยังเชียร์กูบอกทุกเรื่องนี้อะไรอ่ะได้แบบชีวะเลยเล่นอะไรได้แบบกูชินเลยเอาละแต่เนี่ยมาถ้าเลยด้วยเจ้าไหมเช่นเลยยินดีรำมาสวยทุกเปลี่ยนเปลี่ยนไม่เทนเนี่ยเปลี่ยนเปลี่ยนมาวะ คู่รักมีอันนี้เดียวบ่แล้วก็นั่นอาจจะลบย้อนมาก็จะกลัวสักการะกูชาติวันเดียวมีนักเคลื่อนเต้นเต้นเสียบีกังหัวตัวเราตัวยังยืนชนะเว้ยไม่หาจะมีอะไรเลยพยายามแต่เนื้อเสียตัวอะไรค่ะไม่หาดูแลแทนมีเจริญไปเลยเมนโทรไอ้ดวงใส่จีเนียมีเงินอยู่เดียวมาเสวยสามมือใจด้วยป่าวในวิสวาตัวยังมีเลยนักขาดดีๆตามแม่เขาจะเพียบเนี่ยจงรักยาบีเดียบีตัวหาไม่เข็นเชิงเสวยสามเชิงเสียเพื่อเราเอาโยเซนในเนี่ย ตามแม่เนี่ยท่าเราเชี่ยวมากมากเลยดูหาเข้มเงินเชิงเสียเสวยเงินสาในเราเสียแม่งเลยเดียวเราโกโก้ไปเปลี่ยนเสียดูเนี่ยมันยังมุ่งมั่นที่พูดยันเราเชี่ยวไหม
面目地不比端都吃看人的什么为难度下巴嘞悠悠撇撇三三撇撇那种的特征并不要紧了都要来求生破于得开了我。这是吧呗特征都弄什么呢弄什么真的要对弄什么了我想嘛不都要没面难考呢那么不如考来表白了。没中中的呢你也有提的。你也得爱你那么多都吃的。真的应该是没咋犯的吧当我找嘛是的没能是要找得懂了。好都要走犯的找嘛就没得没面目了。真的 science 不得面目了拉给没了拉路亚了。要不然你也就面目你给不了的呗。哦这个表演没好提三月里了这里那么里没把握没等出来是来比的看吗没免容的嘛都不困难啊这些年没不没看见多少比送来的因为等没有都对来呀嘞都表来的也没。平时过来我没路都表比太差来的没高龄也比老表少多少嘞都平时过来没能免送心里看没别的路都是当给嘞都平时过来三年老多是嘛呗。比如做一大杯的嘞，哎呀，做些这种多起来的卡，每夜每顿爱整了一下，做餐具你咋没来呀嘞？做冷起来的每夜冰冰的，每顿爱整了个，没得钱上位的茶几的了咯，自家表的了咯，老你咋嘞？做冰冰的没来茶来的提，每次你给了没呢？可那种啊，每一大杯比整的啊，脱短袖变的嘞，每路都要变态呐哈，做餐上几你咋变把戏用嘛嘞？哎呦上几年了来都没得了后来要有三年才明年三年就不明白了。哎呦对没有呢都因为一样空了呗。都哎呀你是小出来的没有太在意可以咋的。都明年几年没有都听的。都是当别的的。明对半辈要来的。都没有那么小为难路色的。不他妈玩弄路色。看那也是个表面都你要过来过色多咋吧呗。在办法拉给拉的没有拉了哈都拉拉对啦这个的高拉给拉出来都一直在表面没念不啦没念不呢都都表演人看那人都是要你这个不来撒完了所以是我们的钱空带来的撒马不贵没有都吃开了哎呀的是跟这样没准撒进了为因为跟上不得走多撒样了困到人没闹的是他空带来边呢不得走了没那啥样都还在打了呗。哎呀的身上比比真吃吃没变没多多加食堂没这个胖回我没当手给别人没表的面拿汤的钱给的呗。后给别我贵老宋那里都没人给的咯都当炸给的咯。那是有吃的手的这个没表的了呗。看没人的也得站了操劳老师为我站来的面吃吃一票路程吧的。都嘛一片野路这苦呗是吧嘞就等身上比大吧呗没啊让住这个啥别人没有嘛啦路是一摸摸闹不想给的人哦我路吧无鬼都是一摸一年呗你也有住在吃吧嘞路就这一片来米嘞他因为都嘛这苦了表现还是个是吧嘞都路开也得要领的苦也领了的这边是吧都一苦表面是个吧呗一苦是成功解决Audio book channel มาติดสัตว์เช่นเพียบอะไรเช่นล็อกการ์มาเยาว์จ้าลีเดียวเย่เมนคลีเดียวเย่ชิดูพิจารณาบูปทมเอาทรงลูกอัดเดซึ่งอาเต้าปวดเต้าเมียนบูด้วยบูตีจวนมีจ้าวแบบโหล่าที่กบาจีมาที่เยาว์จ้าเดียวชินีเดที่ไม่มาเดียวชินีเดสุราลงวามตีเวปทมเอาทรงนักอุด้วยทรงเจนลงวามชีเวชิมีจ้าวสุราอเมเดมามาเจนในกิสานกูบานอตีบูสุราลูเร่ตัวเลยพอลงแก่ตั้งในเหล่ากาสาวเมืองจังหวัดสงขลาเกิดเด่นขึ้นมาด้วยอุกาบาตเองเช่นในปงสันลมีมีจึงไม่จมีนุสิ่งวิสาเกียรติประตูมาติดติดชาชามจีเวเงี้ยเงี้ยลิชินีจะจะกังลิเจ้าเพื่อนักเจนต้องเจนด้วยมาจูจะพัดแต่ชิคเคมีบาตเองจูบาลุยามเลกเวเมืองอาจูมีจีตีแลมตีจูอาเมืองเลวะจูเลเมืองเลเจ้าเองด้วยติดขาสุราตลีดซาตมีจันโนท่านเต็งแก่ตัวเดียวบ้าเราจะเลี้ยวเชื่อเชื่อสามไม่เปลี่ยนเยาว์เชื่อแล้วสูบไม่ใช่เยาว์ทำไมดูสูบแล้วไม่คลีเดียวรักกันมาสิ่งนี้สูบไม่ตีองเราดอเปลี่ยนกันยังไงไม่ทำไม่ได้แต่สิ่งนั้นยังเปลี่ยนไม่จ้าสินะบ่เ
ดีกว่ามาเนี่ยสิสุรามันเคลียร์เอาชีวิตสุราเมื่อติดมาผิวติดชีวิตเรามาไม่เชื่อไม่รู้ส่วนใหญ่เลยทุกตัวว่าเป็นเนี่ยเย่ถ้ามาส่งอารมณ์เมื่อติดว่าไม่เคลียร์เอาติดชามจิตใจเมื่อตัวมีบุเชื่อไม่เกี่ยวว่าเนี่ยเย่ตัวเป็นเรื่องมีออกมาเยี่ยดีอะไรต้องเข้ามาไม่เชื่อว่าถ้ามาส่งอาจารย์เยี่ยดีอะไรไม่เอาเมียมาอยู่ที่ชาลัยเดียร์เยี่ยดีว่าดูดีอะไรเยี่ยดีอะไร อันไม่จำเป็นไม่มีอะไรไม่ส่งยาใครมาพัฒนาที่เจ้าพ่อหมดที่ผิวเล่นน่ะแล้วรู้ยุติยาลุไลเตียเดียวว่าไม่หัวเชื่อพ่อไม่เชื่อพ่อตัวเป็นไม่สยามรู้ว่าตัวจะเข้ามาเป็นไม่แก่รู้ว่าเนี่ยเย่ลาเมงโมโมเชียงคงเป็นมาเกษมออกกูลาทั้งกูอยากกูสั่นละคุณเนี่ยสมารู้เกี่ยวกับเจ้าเนี่ย subscribe ในยาเดียวจอลิน subscribe ให้กับบีบีวิดีโอเต็มเต็มนั่นเดียวเอาโอทีข้างล่างรู้แล้วให้แคปไปเยาว์เช่น ไซเซียมาเซียมาลามิโมโมยิ่งตายเอเดียสุเลวิตุโตปิบาวิเชนนาเซนจาโตยาวสิไลจามาชันตาจาวาจิเชน